기상캐스터 배혜지 내일 오전에도 대체로 맑은 날이 이어지겠고 물결은 0.5에서 2.5미터까지 일겠습니다. 내일 오후에는 구름 점차 많아지겠습니다. 물결은 0.5에서 2미터까지 일겠습니다. 다음은 제주도 앞바다 날씨입니다. 오늘 오후에는 구름 조금 껴 있겠습니다. 바다의 물결은 1에서 2.5미터까지 일겠습니다. 내일 오전에는 맑겠고 물결은 1에서 2미터까지 일겠습니다. 내일 오후에는 구름 점차 많아지겠습니다. 물결은 최고 1.5미터까지 일겠습니다. 6일부터 13일까지의 제주도 해상 중기해봅니다. 기압골의 영향으로 다음 주 화요일에는 비 소식이 있겠고요. 바다의 물결은 1에서 3미터까지 일겠습니다. 해상 날씨였습니다. 기상캐스터 배혜지 기상캐스터 배혜지 기상캐스터 배혜지 기상캐스터 배혜지